హాయ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. నా లేటెస్ట్ వీడియోస్ మీరు పొందాలంటే దాని పక్కన బెల్ ఐకాన్ని ప్రెస్ చేయండి. నా నోటిఫికేషన్స్ పొందాలంటే. హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న తెలుగు టెక్టర్స్. ఫ్రెండ్స్, ఈరోజు మీకు చూపించబోయేది హౌ టు రిపేర్ యువర్ ఓన్ యాక్సెసరీస్. ఫ్రెండ్స్, ఇప్పుడు మీకు ఏమన్నా రిమోట్ ఫోన్స్ చెడిపోయి ఉంటాయి కదా, అవి మీరే రిపేర్ చేసుకోవాలో ఎట్లా చేసుకోవాలో చూపిస్తాను మీకు. ఫ్రెండ్స్, ఇప్పుడు ఏమన్నా ఫోన్ బ్యాటరీ ఎట్లా తీయాలో కూడా మీకు తెలియపోయి ఉంటే ఫ్రెండ్స్, ఈ వీడియో చూసే మీకు బాగా అర్థమవుతుంది. ఫ్రెండ్స్, ప్లేస్టోర్లో మీరు ఐఫిక్సిట్ అనే యాప్ డౌన్లోడ్ చేసుకోవాలి. చూపిస్తాను మీకు. ఐఫిక్సిట్ డౌన్లోడ్ చేసుకుంటే మీకు ఇది చాలా ఉపయోగపడుతుంది. మీకు ఎట్లా రిపేర్ చేయాలో, ఫోన్స్, బ్యాటరీస్, కెమెరాస్ ఇంకా చాలా ఉంటాయి. ఫ్రెండ్స్, నేను ఆల్రెడీ ఇన్స్టాల్ చేసి పెట్టుకున్నాను, మీకు చూపిస్తాను చూడండి. ఫ్రెండ్స్, ఇప్పుడు బ్యాక్ పోయి చూడండి. ఫ్రెండ్స్, ఐఫిక్సిట్ ఉంది కదా, ఐడి ప్రెస్ చేయండి. చూడండి ఫ్రెండ్స్, మీకు ఇంకా మీ సొంతంగా మీరు రిపేర్ చేసుకోవచ్చు. అవన్నీ కారా, అంటక్క, కంప్యూటర్ హార్డ్వేరా, ఆపరాలా, కెమెరాస్, ఫోన్స్, ఇంకా పీసీ చూడండి ఫ్రెండ్స్. ఇంకా మీరు బాగా దీంట్లో రిపేర్ చేసుకోవచ్చు. శాంసంగ్ చూద్దాం ఒకసారి. శాంసంగ్ నెక్సస్ చూడండి ఫ్రెండ్స్, దీంట్లో మీకు బ్యాటరీ లేకుంటే మదర్ బోర్డ్ రిపేర్ చేయాలా, రేర్ కెమెరా రిపేర్ చేయాలంటే మనం మదర్ బోర్డ్ తీస్తాం. ఇది స్టెప్ బై స్టెప్ చూపిస్తాను ఫ్రెండ్స్. రిక్వైర్డ్ టూల్స్ కూడా చూపిస్తాను. రిక్వైర్డ్ టూల్స్ చూడవచ్చు. 1 స్క్రూ డ్రైవర్ ఓపెనింగ్ టూల్స్ చూడండి ఫ్రెండ్స్. ఫస్ట్ ఇట్లా ఓపెన్ చేసి స్టెప్ బై స్టెప్ చూపిస్తాను చూడండి ఫ్రెండ్స్. మీరు ఎట్లా రిపేర్ చేయాలో, ఎట్లా తెలుసుకోవాలో అన్నీ రిపేర్ చేయడం. కానీ మీరు ఊరికే డబ్బులు వేస్ట్ చేస్తారు. సెల్ పాయింట్లో వెళ్ళి ఎంత రిపేర్ చేసుకొని ఊరికే డబ్బులు వేస్ట్ ఫ్రెండ్స్. అంతే ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. అంతేకాకుండా సబ్స్క్రైబ్ కొట్టండి ఫ్రెండ్స్. బాయ్.